আসসালামু আলাইকুম। আশা করি যে যেখান থাকি আমার ভিডিওটা দেখরা সব ভালা আছইন। আলহামদুলিল্লাহ, আমিও ভালা আছি। অনেকদিন পর আপনারার লগে একটা ভিডিও শেয়ার কররাম। অনেক ব্যস্ততার মাঝে আজকে ভিডিওটা আমি রেকর্ড কররাম, কারণ কয়েকদিন অই গেছে আপলোড কররাম না কুনু video, blog video long. আর আলহামদুলিল্লাহ, আমরার ফ্যামিলিত নতুন সদস্যর আগমন অইছে, সবে দোয়া করবা। আমার বড় ভাইর ঘরো একটা ছেলে অইছে। আজকের দিনটা একটু অন্যরকম আমার, আপনারার লগে ব্লগিং, কারণ আমার আরো দুইটা ভাইফুত আছে, তারারে রাখিয়া আমার ভাইয়ে গেছইন। আর আজকে আমার বইনও ঘরো নাই, আমার বইনরে অনেক মিস কররাম। এমনিতেই যে একটা ফিল কররাম, আগে আম্মা বাড়িত না থাকলে মনো অইতো যে সারা বাড়িটা খালি খালি লাগতো, ঘরটা খালি খালি লাগতো, ভালা লাগতো না। আর বইনর ঘরো আছি, বইন নাই, লাগের পুরাটা ঘরও বইনর খালি। খুব বেশি খারাপ লাগে, অনেক বেশি খারাপ সময় যার। আর এই যে কারিটা আমি রান্না কররাম, এটা স্পেশালি আমার আফার লাগি। জানি না কিলা অইবো, আমি মন থাকি রান্ধরাম সুন্দর কইরা, আশা করি মজা অইতো। কারণ আমার আফায় কয়দিন আগে চাইছলা পাইব্বা মাছ বিরান কইরা, মানে কারি খাইতা, তো রান্ধরাম আমি, দেখা যাক কিলা অয়, আশা করি ভালা অইবো। আর তো দুইও ভাইফুত টিভি দিয়া আইছি, মিল্ক খাওয়াইয়া। এখন একটু ঠিক আছে, অত সময় তো তারারে দুইওটারে কুলো লইয়া বওয়াত আছলাম। এখন তারার আম্মারে ছাড়া তারা ফার্স্ট টাইম থাকের, আর আমার ভাই যাওয়ার সময়ও কাইন্দছে, যাইতো লগে। তো এখন একটু ঠিক আছে, নরমাল লাগের তারারে। ভাইয়ে তো ফুল টুল লইয়া ভাবির লাগি গেছইন, বেবিরে দেখার লাগি। আর হঠাৎ করি আইছইন, আমি জানিও না আজকে জানে মানে বেবি অইছে। তো আমি রান্না করাত আছলাম, আজকে সিম্পল রান্না বান্না আমি স্টার্ট করছিলাম, কেন আমি ডাইল ভুনা করছি, মানে আমার আফায় যেলান আর কি রান্ধইন ওরকম রেসিপিটা অন্যদিন ইনশাল্লাহ শেয়ার করমু আপনারার লগে। আর এখানো আমি চিকেন রানমু আমার বইনফুত অকলর লাগি, আর আফার লাগি তো পাইব্বা মাছ দি ভুনা কররাম। তাহিদ, did you missing mommy? Wow, see, দেখি। Wow, miss কররায়নি, আম্মুরে মিস কররায়নি? হ্যাঁ? ওকে। তো হে টিভি দেখে, টিভি ছাইড়া দেওয়া অইছে। আমরার ঘরো নতুন একটা টিভি আইছে, এটা এখনো সেটিং কর। আর তো তাহিদে কিতা কররা? উঠো। Come on, come on. Change করি দিতাম নি? চেঞ্জ? হ্যাঁ? আও। ও, তার একটু চেঞ্জ লাগবো। অন্যান্য দিন তো আমার আফা মনি ঘরো থাকলে এক বইনে রানলা, আর এক বইনে আটাইলা, একজনে রেডি কইরা দিলা, আর একজনে রানলা, অনেক হেল্প অয়। আর আজকে ঘরো একলা। দুলাভাই চিকেনটা কাইট্টা দিয়া গেছইন, তাইন টাউনো গেছইন, কি কাজ আছে। তো একলা একলা রান্না করা লাগে, তারপরে আবার আটাইমু। জোহরর নামাজর টাইম অই যার, নামাজর লাগি অনেক বেশি তাড়াহুড়ার মাঝে আছি, জানি না তারা রাইখা কিলা নামাজ পড়মু। আর বাইরে তাড়াহুড়া কইরা একটু ডিম দিলাম ভাজি কইরা, কারণ আমরার ঘরর কারি শেষ অই গেছে। আজকে আমরার রান্নার প্ল্যান আস্তে চিকেনটা বওয়াইমু। তার লাগি দরজা all time lock রাখা লাগে। প্রচুর বৃষ্টি অর, একবারে অবস্থা খারাপ। ওয়াহিদ, কাম অন, দরজা লক করো। কিতা কও তাহিদ? Wow, nice. তুমি আর্টিস্ট অই গেছো নি? Artist man? Artist man? Wow. কিতা বাবা? Wow, nice. এনা আতর মাঝে কলম দিয়া আঁকাইছইন, বারবার আইনা দেখাইরা আমারে। যাই হোক, ঠান্ডা না বেশি যেন এখন মিল্ক দেওয়ার পরে একটু বালা, নাইলে তো সময় তো অবস্থা খারাপ অই গেল নে। আর কইতায় যে মানে হঠাৎ করে বাচ্চাইন্তরে দেখাশোনা করাটা একটু হার্ড অই যায়। আর নরমালি আসলে মা অকলে তো তারা অভ্যাস অই যায়, আর বাচ্চাইন্তে তো মা চিনে, দেখায় না বেশি। আর আমি কুইক কুইক কাজ করতাম পারি না, কারণ আমি তো রান্না বান্না কইন আর যে কোনো কাজ কইরা অতটা এক্সপার্ট নায়। যারা যারা অত সময় থাকি আমার ভিডিওটা দেখরা, সবরে অনেক অনেক thanks. আর যারা নতুন আমার ভিডিওটা দেখরা, প্লিজ চ্যানেলটা সাবস্ক্রাইব কইরা পাশে থাকবা, like, comment, share করতে ভুলবা না। আর একটু প্যারার মধ্যে আমি আছি, কারণ আমার একটা ব্যবস্থার মাঝে আছি, ভিসা তো আমার শেষ, নেক্সট মান্থ আমার ভিসা শেষ। সবে দোয়া করবা আমার লাগি, প্লিজ, সবর গেছে রিকোয়েস্ট রইল। শেষ, আমার তাহিদেও কইরা শেষ। অন্য দুইজন আইয়া ফুফুর কান্দাত বই থাকছইন। লক্ষ্মী সোনা অকল আমার, লক্ষ্মী সোনা বাবা নি রে, ওয়াহিদ তাহিদ, লক্ষ্মী সোনা বাবা। আমার আসলে বাচ্চাইন্তর লগে জমে বালা, আলহামদুলিল্লাহ। আমি মানে মাতাইয়া বালা করি রাখতাম পারি। দেশো আমার ভাইজি, ভাইফুত অকল তারা আমারে বালা পাইতো। আমার আলিশারে তো আমি মিস করি, তাই অনেক বেশি পাগল আছিল আমার লাগি। তো দুইজনে ওয়াশিং মেশিন লাররা। আল্লাহ আল্লাহ কইরা আমি আর একটা কারি বওয়াইলিলাম, চিকেনটা বওয়াইলাম। আমার ভিডিওটা যখন দেখি বেশি লং অই গেছে, আজকের মানে সম্পূর্ণ দিনর ভিডিও করাত গিয়া যখন দেখি বেশি লং অই গেছে, তাইলে অবশ্যই আমি ভিডিওর দুইটা পার্ট কইরা শেয়ার করমু। ইয়াল্লা, টয়লেট করি গেছে। তুই কইলে না ভাই টয়লেট করতে? নেপি বদলাইয়া আমার অভ্যাস আছে, I don't mind because I You're an actor. Alvin, shush. I have special armor on. Fine. I'll compete without the armor. Fine, but no rules. Oh no, it's too dangerous. It'll be fine. And all the brave, to be the winner of the tournament and our first female knight. Saeed, no. The jester of the court. Honey, let's go. Wait, you're gonna love the juggling. What's wrong with him? Oh, he's crazy. I don't like his eyes. Let's get out of here. Wahid, no, come on.